너무 예쁘다. 미쳤다. 색깔 봐. 시야 하늘 구름 봐. 시야 하늘 색깔 너무 예쁘다. 여기는 안 예뻐. 앞에 봐봐. 앞에는 예쁜데 옆에는 안 예뻐. 먹구름이 막 올려오는 것 같아. 앞에는 안 예뻐. 야 오늘 날씨 죽이네. 옆에는 안 예쁜데 앞에는 예뻐. 너무 예쁘다. 부천 시내 한눈에. 여기도 잠깐 정차할 수 있구나. 내려오는지 안 내려오는지 확인하고. 떨어지려고 한다. 힘이 없네. 잘 시간이 아니거든. 여기 왔어. 두개 받아. 아 일단 한잔 먹자. 네. 짠. 시아도 짠. 짠. 이것이. 와, 지금 내 몸속에 장기가 어디 있는지 알아. 빈속에 술 먹었더니 술이 이렇게 타고 내려가. 뭐요? 뭐 날라가? 뭐야? 막 날아다녀. 왜 날라갔어? 튄 건가 봐. 우와 고추 이런 거 익은 거 뜯다가 자동차. 우와. 조금만 놔도 금방 익는구만. 그러게 좋은데? 너무 푸릇푸릇한 것들은 일단 가지. 아, 무서워. 저 어, 고기는 야, 고기 다 익었어. 먹어도 될 것 같아. 아빠 줄까? 엄마 제품 가도가 뭐야? 너 그늘 어떻게 알아? 이런 거 먹지 다. 너 그늘 어떻게 알아? 그냥 알고 있어. 맛있어요? 응. 엄마 나 찍어줘. 찍고 있어. 뭐야? 시야 찍고 있어. 아 엄마 끊지 말아봐. 아, 맨발이잖아. 와우. 맛있습니까? 맛있습니까? 조심해. 넘어진다. 내가 안 그랬어. 내가 안 그랬어. 난다. 됐다. 불 좀 높일까? 해볼라. 불세게? 다 먹었어? 응. 저 놀이터 가서 놀아. 싫어. 응. 봐봐, 이 정도면 됐나? 험남불 내놔. 엄마 이게 예쁜 거 같아. 이게 예쁜 거 같아. 엄마 보라색. 조개? 귀여워. 귀여워. 잠깐만.
이제 길은 조금 더 나온다. 차에 있어, 차에. 차에서 추워? 응. 뒤 트렁크에 있더라. 아빠 짱. 아빠 최고. 아빠 좋다. 너무 가까워요, 아가씨. 발 조심해. 와우. 귀여워요. 예뻐요. 샤. 엄마 여기 종이 있어. 어. 누가 버렸나 봐. 우와. 내가 찍고. 태울라라. 그게 있네. 방탕킬라 국나의 모기야. 상품명이 있었네. 방탕킬라. 여기 또 있다. 어우 맛있다. 아이 어우 눅눅해. 되게 습하지? 왜 아 강까지. 아, 공기가 습해가지고. 공기가 습해. 너무나 습해. 너무 습해서. 한두 명이 못 떠드는 소리가 아닌데? 여기 안에 이거 안에
김치라면 이틀째 바로 라면이. 하늘 진짜 예쁘다.